그렇다면 연애 경험이 충분히 많은 사람들과 지적 수준이 높은 사람들은 대체 왜 저런 공사에 당하는 걸까요? 안녕하세요, 공달입니다. 제가 최근에 올린 가평계곡 이은혜 사건도 그렇고 저번에 올렸던 화류계 공사 미수 인터뷰 퐁퐁남 시리즈도 그렇고 남녀 관계 문제점, 그 중에서도 금전적인 피해자가 생기는 걸 주제로 영상을 올리면 이런 댓글들이 종종 올라오더라고요. 저렇게 공사를 당하는 사람들은 사랑받아본 경험이 없고 연애 경험이 없어서 당하는 거다. 지혜롭지 못하고 어리숙하니까 저런 공사에 당하지. 이런 견해를 내세우시는 분들이 있는데 오늘은 이게 정말 맞는 말인지에 대해서 얘기를 한번 해보려고요. 첫 번째로 연애 경험이 없어서 남자, 여자에 대한 어떤 이성에 대한 경험이 부족하기 때문에 저런 공사에 당하는 거다. 이런 의견에 대해선 일단 저는 아니라고 봅니다. 왜냐면 정말 날고 긴다는 연예인들이나 화류계 선수 아가씨도 여자 한번 잘못 만났다가 고소당하고 공사당하고 결혼 한번 잘못했다가 크게 후회하고 나락으로 가기도 하니까요. 성폭행 혐의로 고소당했다가 겨우 혐의를 벗고 크게 기사가 났던 남자 연예인들만 하더라도 몇 명이 떠오르잖아요. 조각 같은 외모와 철저한 자기관리로 이성들에게 많은 사랑을 받아왔고 연애 경험이 결코 적지 않았을 그런 남자들도 그런 여자들에게 휘말리는 걸 보면 본디 사람의 진심이란 어떤 목적에 있을 때 그 목적을 위해서 본심을 숨기고 드러내기 전까지는 참 그 속을 알기 어렵다는 걸 알 수 있죠. 뭐 남자만 그러겠어요. 여자는 더 심하죠. 오빠 선수와 만나고 결혼까지 한 케이스도 여러 있잖아요. 예를 들어 실제로 여러분들 주변에 5년 동안 화류계에서 일을 해온 아가씨가 있다고 가정을 해봐요. 여러분들이 볼 때 그 아가씨는 정말 남자에 대해서 산전수전 다 겪어봤을 거라고 생각하겠죠. 근데 그렇게 정말 남자에 대해서 빠삭하게 알고 있을 것 같은 그런 아가씨가 화류계에 몸 좀 담았던 그런 아가씨들도 진짜 말도 안 되는 문신 돼지 남자친구의 논리에 설득당하고 돈을 뜯기는 경우들도 많거든요. 문신 돼지 남친이 이번에 불법으로 뭐 하나 걸렸는데 이건 진짜 빼박이다. 나 이거 국선 변호사한테 맡기면은 징역 한 3년 살 것 같은데 네가 좀 돈 좀 빌려줘. 아, 나 이번엔 진짜 능력 있는 변호사 없으면은 이거 실형 갈 것 같아. 제발 사랑해, 돈 좀 빌려줘. 이랬을 때 선뜻 변호사 선임에 쓰라고 막 1,000만 원 이상 가는 돈을 빌려주는 언니들이 있어요. 물론 다시 받지 못할 경우가 더 많죠. 가게로 놀러오는 손님들의 돈을 탈탈 털어가는 날고 긴다 하는 화류계 언니들도 그냥 친구 따라 호빠 몇 번 갔다가 본인 스타일의 선수에게 빠져서 그 선수 한번 얼굴 더 보겠다고 퇴근하면 놀러가고 퇴근하면 놀러가고 그 선수 TC로만 몇백만 원, 몇천만 원을 쓰기도 하죠. 선수도 마찬가지로 자기가 좋아하는 아가씨에게 꽂혀서 그 아가씨가 일하는 가게로 놀러가서 너 내일부터 출근하지 마라. 내가 돈 줄게. 주제 파악 못하고 이런 노는동 로맨스를 찍기도 하고요. 이렇게 선수와 아가씨끼리도 서로 공사치는 경우가 빈번하게 일어나는 곳이 이 화류계 바닥이에요. 아니 오히려 그 바닥에서 가장 많이 일어나는 케이스가 이런 노는동 로맨스죠. 이런 사례들을 보면 연애 경험이 적고 사랑받지 못해서 공사를 당하는 건 아니란 말이에요. 그럼 공사를 당하는 사람들은 멍청해서 가스라이팅 당하고 돈을 뜯기는 거다? 이렇게 보기도 어려운 게 화류계에서 가장 많이 공사당하고 아가씨에게 돈을 퍼주는 손님들은 의대 나온 의사, 대기업 다니는 명문대 졸업생이거든요. 이 사람들이 지능이 낮아서 뻔한 거짓말에 속아 돈을 뜯기고 당하는 건 아니잖아요. 뭐 흔히 우리가 설거지남, 퐁퐁남이라고 부르는 남자들 대부분도 뭐 월 800만원 이상은 번다고 하는 고소득자 전문직들이잖아요. 뭐 이런 것만 봐도 지능이 낮아서 당하는 거다. 이런 건 아니라는 걸 알 수 있죠. 아니 오히려 멍청하면은 여성들의 공사 대상에 포함되지도 않습니다. 남자가 머리가 좋고 돈도 많이 벌어야 공사 사이즈도 나오는 거예요. 그렇다면 연애 경험이 충분히 많은 사람들과 지적 수준이 높은 사람들은 대체 왜 저런 공사에 당하는 걸까요? 이번 가평계곡 살인사건에서 고 윤상엽 씨가 이인혜에게 보냈던 문자 메시지에는 이런 내용들이 있었다고 해요. 가평계곡 살인사건 피해자 윤모 씨가 생전 용의자인 아내 이은혜 씨에게 인정받고 싶다는 하소연을 공범 조현수에게 한 것으로 알려졌다. 8일 채널A 보도에 따르면 윤 씨는 숨지기 5개월 전인 2019년 1월 이 씨의 내연남이자 공범인 조 씨에게 메시지를 보내 이 씨에게 무시당해 괴롭다는 취지의 고민을 털어놨다. 그는 은혜한테 쓰레기란 말 안 듣고 싶어. 나도 은혜한테 정신병자라는 소리 좀 안 듣고 존중받고 싶어. 이제 좀 무서워. 은혜가 짜증내고 욕할까봐 등의 말을 했다. 또 나도 현수처럼 은혜에게 인정받고 싶다.
은혜에게 꼭 인정받아서 잘 살고 싶다고 하소연했다. 이걸 보고 참 의아한 게 조윤수가 대단한 사람인가요? 학벌 없고 가정환경 불우하고 딱히 내세울 만한 커리어도 직업도 없는 사람이잖아요? 그럼에도 불구하고 조윤수는 고 윤상엽 씨가 부러워할 정도로 이은혜에게 인정받고 사랑받고 있었죠. 뭐 알려진 바로 조윤수가 하는 일들은 성매매 알선, 호스트바 실장, 불법 사이트 운영 등이었는데 같은 바닥, 같은 하류 인생이었던 이은혜의 눈엔 대기업 연구직인 윤상엽 씨보다 저런 조윤수의 모습이 더 대단해 보였던 거죠. 자신의 처지를 더 잘 이해해줄 수 있는 남자이기도 했고요. 근데 여기서 우리들 제3자가 볼 땐 어때요? 어린 이은혜가 자신의 상황을 좀 더 깊게 이해해줄 수 있는 비슷한 상황의 또래인 조윤수를 정말 좋아하는 건 뭐 그럴 수 있죠. 그렇지만 남편이었던 고 윤상엽 씨의 입장에서 보면 아니 도대체 왜 대기업에 다닐 정도로 성실히 살아왔던 엘리트 코스를 밟은 그런 남자가 왜 저런 여자에게 빠지고 결혼까지 했던 거지? 이런 생각이 들지 않나요? 이게 다 결핍에서 오는 건데 사람이 사람에게 빠지면 그리고 잠깐이라도 그 사람 덕분에 내 결핍이 채워지면 상대방이 아무리 안 좋은 조건에 안 좋은 인성을 가지고 있다고 하더라도 올바르지 못한 직업을 갖고 있다 하더라도 근거 없는 희망이 생기고 도와주고 싶다. 내가 고쳐주고 싶다. 이런 오기가 생깁니다. 이게 굉장히 위험한 건데 내가 노력한 만큼 내가 사랑하는 사람이 좋은 사람이 되어서 언젠간 내 진심을 알아주고 나에게 보답을 해줄 거다. 이런 희망 아래 한없이 계속 퍼주게 돼요. 그게 그 사람의 인생을 구제해주고 도와주는 길이라고 믿으면서요. 남자 선수들이나 아가씨들이 손님에게 공사 칠 때 가장 많이 쓰는 멘트 중에 하나가 피치 못할 사정으로 일을 하고 있다. 얼른 돈을 모아서 그만두고 싶다. 이런 멘트거든요. 더 디테일하게 들어가면 한 1억 정도 모으고 나서 내가 원하는 가게를 차린 다음 일을 그만두는 게 내 선수, 내 아가씨 생활의 목적이다. 뭐 이런 표현이죠. 그런 말을 듣는 손님들은 당연히 도와주고 싶다. 이런 생각이 들고요. 1999년 희대의 탈옥수 신창원의 곁에는 그의 탈옥 생활을 돕기 위해 숨겨주고 재워주고 먹여주고 하는 수많은 여성들이 있었어요. 신창원이 오랫동안 검거되지 않고 그렇게 버틸 수 있던 것도 이런 여성들의 도움이 있었기 때문인데 그 여성들은 신창원의 마음속 깊은 곳엔 인간적인 면이 있고 따뜻하고 좋은 본성이 숨어 있을 거라고 내가 지켜주고 도와주면 언젠가는 갱생할 거라고 믿고 있었던 거죠. 사람이 사람에게 바라는 근거 없는 희망이야말로 사람이 가질 수 있는 감정 중에 가장 위험한 감정이거든요. 실제로 화류계에서 공사당하는 아줌마, 아저씨들은 이 아이에게 돈을 주는 게 이 아이를 돕는 길이고 그게 곧 사랑을 유지할 수 있는 길이다. 화류계에서 탈출시켜 줄 수 있는 길이라고 그렇게 믿고 그러는 경우가 많아요. 그래봤자 도움받는 선수, 아가씨의 입장에선 어디까지나 고마운 오빠의 선 넘은 오지랖이죠. 그분들도 그게 일이고 이미 충분히 마음고생하고 열심히 살고 있는 중이거든요. 이렇게 영상으로 화류계 이야기를 다루는 저라고 뭐 안 그럴 것 같습니까? 저도 전직 화류계 경험자고 지금은 꽃일을 하고 있고 유튜브를 하고 있기 때문에 어떻게 보면 여자에 대해서 많이 안다고 할 수 있는 그런 부류에 속하는 남자지만 저도 공사당할 수 있습니다. 막말로 지금 제가 만나고 있는 여자친구가 급하게 집을 구해야 되는데 보증금 좀 빌려줘. 그러면 거기다 대고 제가 야 그럼 계약서 쓰고 언제까지 갚겠다. 녹취록 만들고 하자. 그러겠어요? 그냥 얼마 필요해? 하고 넣어주겠죠. 이성적인 사람이라도 그러기 힘들어요. 대부분의 사람은 못 그래요. 누군가에게 빠지는 것? 그건 그 자체로 낭만이기도 하지만 바보가 되는 일이기도 합니다. 근데 그럼에도 불구하고 사랑이라는 건 참 가치 있는 일이잖아요. 정말 생판 모르던 남녀가 만나서 서로 알아가게 되고 앞으로 함께할 미래를 그리면서 한 발자국씩 나아갈 때 그리고 뜨거운 밤을 보낼 때 거기서 오는 행복감은 아직까지 대체할 만한 그 어떤 무엇도 없죠. 인간이 가지고 있는 사랑이라는 감정을 대체할 만한 그런 무언가가 개발된다면 그걸 만든 사람은 아마 빌 게이츠 이상의 부자가 될 겁니다.
사랑은 위험하지만 그만한 가치가 있으니까 여전히 우리들은 마음 아파하고 다치면서도 사랑하고 연애하고 결혼하고 이혼하고 그러는 거 아니겠어요? 아무튼 누군가를 믿고 사랑하다 상처받고 공사에 당하는 건 그 사람이 모자라고 어리숙해서가 아니라 그냥 좀 외로운 사람이라 그런 거예요. 그걸 이용해 먹는 사람들이 잘못된 거라고 생각하는 게 좀 더 건강한 생각이겠죠. 그리고 내가 그런 공사의 피해자가 되지 않기 위해선 지금 여기 왼쪽 아래 보면 이 구독 버튼 보이시죠? 이걸 눌러주시고 종종 제 채널에 올라오는 화르기 이야기들, 사랑 이야기들, 그냥 인간 본성의 이야기들을 많이 들어주시면 아마 예방하시는데 큰 도움이 되실 겁니다. 빨리 눌러. 오늘은 이만하도록 하겠습니다. 감사합니다.